안녕하십니까. 안녕하세요. 저희 태양광난로 제품을 구입해서 감사드립니다. 이렇게 오늘 와서 저희가 아침부터 시공을 했는데 어떻게 보셨는지요? 예, 이거 전에 뭐 시공하는 날짜 잡고 시간 잡는 거에 대해서 되게 이제 친절하게 설명도 해주셨고 약속 시간도 잘 지키셨고요. 이제 이거 피워놓고 보니까 저희는 원래 위치를 저쪽으로 잡았었거든요. 저기 모서리 쪽으로 잡았는데 또 이제 여기 오신 기사분께서 이렇게 위치를 잡아주시니까 더 분위기도 나고 너무 따뜻하고 좋은 것 같아요. 감사합니다. 이렇게 직접 다 설치가 끝난 후에 이제 불 피웠는데 상상한 것과 어떻게 좀 다르신지. 처음에는 이게 크기가 좀 엄청 커가지고 좀 인테리어 효과가 안 날 거라고 생각을 했는데 또 설치해 보니까 모양이 이쁘고 또 이제 디자인이 생각했던 것보다 집에 오니까 더 예쁜 것 같아요. 현장에서 본 것보다. 그리고 많이 생각보다 따뜻한 것 같아요. 네. 네. 그리고 저희 그 태양광난로 제품을 구입하시게 된 계기가 어떠신지, 어떻게 구입을 하셨는지요? 원래 이제 이 벽난로를 설치해 보려고 인터넷 같은 데를 많이 뒤졌거든요. 근데 이제 딱 눈에 띄는 게 여기였는데 동영상도 보니까 좀 자연스럽게 잘 하시는 것 같고 설명도 잘 해주셔가지고 그 이제 본사에 직접 가서 체험을 좀 해봤거든요. 그랬더니 다른 거보다 좀 따뜻한 면도 있고 디자인이 예뻐서 이렇게 구입을 하게 됐어요. 감사드립니다. 굉장히 어려운 인터뷰 응해주셔서 감사드립니다. 감사합니다.